नमस्ते नेनु बिंदु वेलकम टू यस यू कैन ईट हेल्दी वीडियो लो सीजन लो दोरके आमला लेदा इंडियन गूज़बेरी लेदा रात्यू सिरकाय मन डाइट लो एला इंक्लूड चेसुकोवालो नेनु मीतो शेर चेस्तानु। आमला मन हेल्थ की चाला मंचिदी। 100 ग्राम्स ऑफ आमला लो 20 ऑरेंजेस लो एंत विटामिन सी उंटुंदो अंत विटामिन सी उंटुंदंट। इंका इदी मन डाइजेशन की चाला हेल्प अवुतुंदी। आमला तीसुकोवडं वल्ल इम्यूनिटी चाला इंप्रूव अवुतुंदी। ఇది మన ఐస్ హెల్త్ కూడా చాలా మంచిది, ఐస్ అండ్ బ్రెయిన్ హెల్త్ కూడా చాలా మంచిది। ఓవరాల్గా ఆమ్లలో విటమిన్ ఏ సి ఇ ఐరన్ అండ్ కాల్షియం కంటెంట్ చాలా బాగుంటుంది। ఈ ఆమ్ల కోసం నేను ఫస్ట్ ప్యాన్ తీసుకున్నాను, అందులో ఎండుమిర్చి వేశాను। ఎండుమిర్చి ఇష్టం లేని అనుకున్న వాళ్ళు పచ్చిమిర్చి కూడా వేసుకోవచ్చు। అది కొంచెం రోస్ట్ అయిన తర్వాత దాన్ని ఒక గ్రైండింగ్ జార్లోకి తీసుకొని అందులో ఇది మామూలుగా ఈ చట్నీలా చేసుకోవచ్చు। ఇది రైస్లోకి ఇంకా టిఫిన్స్లోకి కూడా బాగుంటుంది, ఇడ్లీ దోశలోకి కూడా బాగుంటుంది। అండ్ ఫ్రై చేసిన ఎండుమిర్చిలోకి జీలకర్ర పచ్చి వెల్లుల్లిపాయ యాడ్ చేశాను। తర్వాత కొంచెం సాల్ట్, టేస్ట్కి సరిపడా సాల్ట్ యాడ్ చేసుకోవాలి। ఇంకా టామరిండ్ యాడ్ చేసుకోవాలి, చింతపండు। చింతపండు ఎందుకంటే రాత్రి ఉసిరికాయ కొంచెం వగరగా ఉంటుంది కాబట్టి ఆ వగర కొంచెం తగ్గినట్టు అనిపిస్తుంది చింతపండు వేసుకుంటే। అది కొంచెం గ్రైండ్ చేసుకున్న తర్వాత ఇందులోకి కోకోనట్ ఇంకా గూస్బెర్రీ రెండు వేసుకొని గ్రైండ్ చేసుకోవాలి। తర్వాత దానికి పోపు పెట్టుకోవాలి, ఆయిల్ వేసుకొని అది కొంచెం వేడైన తర్వాత అందులోకి జీరా, ఆవాలు, వెల్లుల్లి కూడా యాడ్ చేసుకోవచ్చు। తర్వాత అది కొంచెం చిటపటలాడిన తర్వాత కరివేపాకు యాడ్ చేసుకొని అది కూడా కొంచెం ఫ్రై అయిన తర్వాత నార్మల్గా పోపు పెట్టేసుకోవడమే। ఇది ఇడ్లీ దోశలోకి బాగుంటుంది, ఇంకా రైస్లోకి కూడా బాగుంటుంది। రాత్రి ఉసిరికాయ తింటున్నాం అన్న ఫీలింగ్ ఎక్కడా ఉండదు, మనం దాన్ని పచ్చిగా తినాలి అంటే మనం తినలేము, కానీ మంచిది కాబట్టి ఇలా మనం ఏదో ఒక ఫామ్లో మన డైట్లోకి తీసుకోవడానికి ట్రై చేస్తే బాగుంటుంది। ఇంకా ఏ చట్నీ అయినా మనం పచ్చి వెల్లుల్లిపాయ యాడ్ చేసుకుంటే బాగుంటుంది, మంచి ఫ్లేవర్ వస్తుంది, ఇంకా అది హెల్త్కి కూడా చాలా మంచిది। ఇలా పోపు పెట్టేసుకొని నీట్గా ఒక సర్వింగ్ బౌల్లోకి తీసుకున్నాను। టేస్ట్ నిజంగా చాలా బాగుంది, మీరు కూడా ట్రై చేయండి। థ్యాంక్ యూ ఫర్ వాచింగ్ యస్ యూ కెన్ ఈట్ హెల్దీ।